옛날 옛적 한양에서 사흘길 떨어진 작은 마을에 월아라는 새댁이 살고 있었습니다. 시집 온 지 채 1년도 안 된 월아는 아직 시댁 살림에 익숙하지 않았지만 부지런하고 마음씨 고운 며느리였습니다. 그해 겨울은 유난히도 매서웠습니다. 큼지막한 눈송이가 쉼없이 내려 산골짜기마다 눈이 무릎까지 쌓였습니다. 사람들은 벌써부터 장작 걱정을 하기 시작했습니다. 바로 그때였습니다. 어느 맑은 아침 시어머니께서 월아를 불러 세우셨습니다. 월아야, 오늘 당에 나가서 비단 한 필 사오너라. 시어머니의 목소리에는 평소보다 단호한 기운이 서려 있었어요. 며칠 뒤면 명절이라 큰올케들이 오는데 집에 내세울 만한 비단이 없구나. 색은 청색으로 고르고 값은 너무 깎지 마라. 그래도 우리가 체면이 있는 집안이니까. 예, 어머님. 다녀오겠습니다. 하지만 월아의 마음 한편으로는 걱정이 앞섰습니다. 어제부터 하늘이 온통 잿빛으로 덮여 있었기 때문입니다. 지난번 장터에서 만난 장작 장수 김서방이 올겨울엔 눈이 많이 올 것 같다고 중얼거렸던 말이 자꾸만 떠올랐습니다. 월라는 비단 값을 품에 단단히 품고 장터로 향했습니다. 찬바람이 볼을 스치며 지나갔지만 시어머니의 첫 심부름을 제대로 해내고 싶은 마음의 걸음은 가벼웠습니다. 그런데 장터에 도착하자마자 이상한 기운을 느꼈어요. 평소보다 사람들이 웅성웅성 모여 있었고 장작 가게 앞에는 긴 줄이 늘어서 있었습니다. 아이고, 이를 어쩌나. 장작값이 하룻밤새 2배로 뛰었다네. 산길이 막힐 것 같다는구먼. 이번 겨울 장작 구하기 하늘의 별 따기가 될 것 같아. 월아의 발걸음이 절로 느려졌어요. 장작 가게 앞으로 가까이 다가가자 장수가 한숨을 푹 쉬며 말하고 있었습니다. 미안하지만 오늘이 마지막일지도 모르겠소. 산에서 내려오는 길이 완전히 막혔어요. 며칠 더 눈이 오면 봄까지도 장작을 구하기 어려울 겁니다. 그 순간 월라의 가슴이 철렁 내려앉았습니다. 그때 눈앞에 어떤 누파가 벌벌 떨며 장작 몇 단을 안고 있는 모습이 보였습니다. 손끝이 시퍼렇게 얼어서 장작을 제대로 잡지도 못하고 계셨죠. 할머님, 괜찮으세요? 월아가 다가가서 물으니 노파가 고개를 들었어요. 눈가의 주름이 깊게 패인 얼굴이었지만 눈빛만은 또렷했습니다. 아가씨, 고맙네. 이렇게 눈이 오면 지옥이 따로 없을 거야. 그런데 이 장작으로는 열흘도 못 버틸 것 같아. 손자 녀석이 아직 어린데? 노파의 목소리가 떨렸어요. 월라는 문득 시댁마당에 쌓인 장작을 떠올렸습니다. 시댁은 곡간도 비고 장작도 하루 이틀 쓸 양밖에 안 남았었죠. 그때 비단 가게 주인이 마치 들으라는 듯이 소리쳤습니다. 비단 보러 오세요. 고운 청색 비단, 오늘만 특별히 깎아드립니다. 최고급이에요. 월라는 비단 가게와 장작 가게를 번갈아 보았어요. 마음속에서 두 개의 목소리가 충돌했습니다. 속마음, 시어머니 심부름을 어길 수는 없어. 비단을 사가야 해 하지만 장작이 없으면 사람이 얼어 죽을 수도 있잖아. 한참을 망설이던 월라가 결심을 굳혔습니다. 비장한 표정으로 장작 가게를 향해 성큼 걸어갔어요. 장수 아저씨, 장작 많이 주세요. 얼마나 드릴까요? 이 돈으로 살 수 있는 만큼 다요. 월라는 비단값을 꺼내 건넸습니다. 장수의 눈이 휘둥그레졌어요. 아가씨, 이 돈이면 저기 앞집에서 비단도 살 수 있을 텐데. 비단은 언제라도 살 수 있지만 장작은 오늘이 마지막이라고 하셨잖아요. 사람 목숨보다 소중한 체면은 없어요. 월라의 목소리는 떨렸지만 단호했습니다. 장수는 고개를 끄덕이며 정성껏 장작을 묶어주었어요. 아니, 이거 다 들고 갈 수 있겠어. 집으로 돌아가는 길, 무거운 장작만큼이나 월하의 마음도 무거웠습니다. 시어머니께서 얼마나 화를 내실지 뻔했거든요. 속마음, 하지만 후회는 되지 않아. 우선 우리가 사는 일이라면 비단보다 100번 낫지?
대문을 열고 들어서자 시어머니께서 마루에 앉아 계셨습니다. 월아가 장작을 잔뜩 들고 오는 모습을 보시더니 얼굴이 싸늘해졌어요. 이게 뭐냐? 어머님, 죄송합니다. 장작을 샀습니다. 비단은 어디 있느냐? 저희 집엔 장작이 더 급해 보여서 시어머니의 얼굴이 불그락푸르락 변했어요. 체면도 모르는 것이. 올케들이 오는데 무슨 면목으로 맞겠느냐? 어머님, 하지만 이것이 없으면 당장 저희가 그런 소리 집어치워라. 다 망쳐놨네, 아주. 부끄러워서 어떻게 고개를 든담. 너는 당장 친정으로 돌아가라. 꼴도 보기 싫다. 시어머니의 호통소리가 온 집안을 울렸습니다. 월아는 눈물을 참으며 방으로 들어갔고 창밖으로는 벌써 한방눈이 내리기 시작했습니다. 월아가 친정으로 돌아간 다음 날 새벽, 하늘은 더욱 잿빛으로 변해 있었습니다. 밤새 내린 눈이 무릎까지 쌓였고 바람은 더욱 매서워졌어요. 창문 틈으로 스며드는 찬 기운에 온 집안이 얼어붙을 것 같았습니다. 혼잣말, 아직도 분이 안 풀리네. 그나저나 이 추위가 언제까지 계속될까? 마당에는 월아가 사온 장작이 산더미처럼 쌓여 있었습니다. 어제는 그 장작이 눈에 거슬렸는데 왜인지 오늘 아침에는 저 장작들이 든든해 보였어요. 아궁이에서 타오르는 불꽃이 방안을 훈훈하게 데워주고 있었거든요. 그런데 바로 그때였습니다. 대문 밖에서 급한 발소리가 들려왔어요. 어머니. 시어머니가 문을 열어보니 큰딸 금순이 아이를 품에 꼭 안고 서 있었습니다. 금순의 얼굴은 파랗게 질려 있었고 품속의 아이는 계속해서 울고 있었습니다. 금순아, 이 추운데 왜 나왔느냐? 어머님, 큰일 났어요. 아이가 밤새 추위에 떨며 울어서 금순의 목소리가 떨렸어요. 아이를 보니 입술이 시퍼렇게 변해 있었습니다. 우리 집 장작이 다 떨어졌어요. 어제 장터에 갔는데 한 단도 구하지 못했습니다. 시어머니의 가슴이 철렁 내려앉았어요. 금순의 시댁은 원래 넉넉한 편이었는데 이런 상황이 될 줄은 꿈에도 몰랐거든요. 그럼 아이는 이대로는 못 버텨요. 남는 장작 좀 나눠주실 수 없을까요? 금순이 무릎을 꿇으며 애원했습니다. 품속의 아이는 여전히 울고 있었어요. 그 울음소리가 시어머니의 가슴을 찔렀습니다. 시아버지도 금순의 울음에 나와 보았지요. 우리 장작 많지 않소. 얼른 줘서 보냅시다. 그러나 시어머니는 잠시 망설였어요. 이 장작마저 없으면 친척들한테 자랑할 수 있는 게 아무것도 없었거든요. 하지만 손자의 파란 입술을 보자 더 이상 버틸 수가 없었습니다. 마당에 있는 장작을 가져가거라. 정말요? 감사합니다. 어머니. 금순의 눈에서 눈물이 흘러내렸어요. 이만큼이면 며칠은 버틸 수 있을 거다. 이 추운 길에 또 어떻게 돌아가니? 금순이 장작과 아이를 품에 안고 허겁지겁 떠났습니다. 아이의 울음소리가 금순이와 함께 점점 멀어져 갔어요. 시어머니는 혼자 마당에 서서 장작더미를 바라보았습니다. 문득 월하의 말이 떠올랐어요. 회상, 사람 목숨보다 소중한 체면은 없습니다. 그 순간 가슴 한편이 뜨끔했습니다. 그렇게 하루가 지나고 이틀이 지났어요. 폭설은 그칠 기미가 없었고 추위는 더욱 매서워졌습니다. 마을 곳곳에서 장작을 구하지 못한 집들의 신음소리가 들려왔어요. 그런데 금순이네와 시댁은 달랐습니다. 월아가 미리 사둔 장작더미 덕분에 방안이 따뜻했고 금순이의 아이도 건강을 되찾았어요. 금순이는 장작이 떨어질 때면 득달같이 찾아왔습니다. 어머니, 어떻게 이렇게 지혜롭게 앞을 내다보셨어요? 금순이 어머니의 손을 잡고 물었지요. 아니다. 이건 월아가 한 일이야? 시어머니의 목소리가 작아졌어요. 월아가 비단값으로 장작을 사오지 않았다면 우리도 금순이 너를 도울 수 없었을 거다. 그제야 시어머니는 깨달았습니다.
월하의 선택이 얼마나 지혜로웠는지를 말이에요. 사흘째 되는 날 아침, 시어머니는 결심했습니다. 아들과 함께 두꺼운 옷을 입고 사돈댁으로 향했어요. 눈길을 헤치며 걷는 발걸음이 무거웠지만 마음은 한결 가벼웠습니다. 사돈댁에 도착하니 월하가 마루에 앉아 바느질을 하고 있었어요. 시어머니를 보자 깜짝 놀라며 일어났습니다. 어머님, 이런 눈길에 어떻게 이렇게 오셨어요? 월하야. 그리고 사돈, 안녕하셨습니까? 제 생각이 짧았습니다. 시어머니의 목소리가 떨렸어요. 그리고는 월하를 바라봤어요. 월하야, 내가 산장작으로 금순이랑 손주 목숨을 구했구나. 비단보다 훨씬 귀한 일을 했어. 월라의 눈에서 눈물이 글썽였습니다. 어서 집으로 돌아가자. 사람 살리는 며느리를 둔 게 이 집안의 복이야. 사돈, 정말 죄송합니다. 그렇게 세 사람은 함께 집으로 돌아왔어요. 눈길은 여전히 험했지만 마음만은 따뜻했습니다. 집에 도착하자 금순이가 아이와 함께 기다리고 있었어요. 아이의 볼이 다시 발갛게 돌아와 있었습니다. 사람 살리는 일이라면 비단보다 100번 낫지, 암. 시어머니가 월하의 손을 꼭 잡으며 말했어요. 그날 밤, 온 집안이 따뜻한 불빛으로 가득했습니다. 명절이 다가올수록 더 거센 눈이 휘몰아쳤지만 시댁만큼은 분주해졌습니다. 월하는 새벽부터 명절 준비에 여념이 없었어요. 월하야, 친척들이 곧 올 텐데 음식 준비는 다 됐느냐? 지난번 장작 일로 깨달음은 컸지만 친척들 앞에서는 여전히 체면이 걱정되셨거든요. 예, 어머님. 달게장도 끓이고 전도 부쳤습니다. 오후가 되자 큰 올케와 작은 올케네가 나란히 들어섰어요. 두 사람 모두 화려한 비단옷을 차려입고 있었습니다. 형님, 안녕하셨습니까? 큰 올케가 월하를 위아래로 훑어보더니 입꼬리를 살짝 올리며 인사했지요. 그런데 큰 집은 아직도 이렇게 수수하게 지내시는군요. 비단 하나 없이 손님을 맞으시다니. 그러게 말이에요. 시어머니의 얼굴이 굳어졌습니다. 자, 들어와서 앉게나. 방이 따뜻하네. 방 안으로 들어서자 온돌 덕분에 포근한 기운이 감돌았습니다. 보통 음식은 하인들 시켜서 하지 않나요? 제일 큰 집이 이렇게 힘을 못 써서야. 월라는 묵묵히 상을 차렸습니다. 김이 모락모락 나는 달게장과 바삭하게 부친 전들이 정갈하게 놓였어요. 와, 이 냄새 좀 보세요. 큰 올케가 달게장을 한 모금 떠먹더니 표정이 살짝 변했습니다. 어머, 맛이 생각보다 정말 맛있네요. 그러네요. 솜씨가 정말 좋으세요. 바로 그때였습니다. 창밖으로 굵은 눈발이 흩날리기 시작했어요. 눈은 점점 거세졌습니다. 어머나, 눈이 또 오네. 이러다가 가는 길이 막히는 거 아닌가 몰라. 시간이 지날수록 눈은 더욱 거세게 내렸고 완전한 눈보라가 몰아쳤습니다. 오늘 밤은 따뜻하게 여기서 자고 가게. 월하야, 이불 준비해라. 예, 어머님. 월하가 마당으로 나가자 올케들이 수군거렸어요. 오늘 밤 추워서 못 자는 거 아닌가 몰라. 하지만 잠시 후 월하가 장작을 한아름 안고 들어오는 모습을 보고는 놀랐어요. 마당 한편에 장작이 산더미처럼 쌓여 있었거든요. 어머, 형님 댁은 장작이 정말 많네요. 요즘 같은 때에 저렇게 많은 장작을 어떻게 구했지요? 시어머니가 처음으로 올케들 앞에서 뿌듯한 표정을 지었습니다. 며칠이 지나도 폭설은 그칠 기미를 보이지 않았습니다. 산길은 완전히 끊어졌고 마을로 들어오는 모든 길이 막혔어요. 그러자 마을 사람들이 하나둘 시댁 대문을 두드리기 시작했어요. 첫 번째로 찾아온 건 마을 이장이었습니다. 마님, 죄송합니다만 장작을 좀 나눠주실 수 있겠습니까? 장작 장수한테 물어보니 그때 이 집 며느님이 장작을 비단 값만큼 사갔다고 하던데요. 우리 집 장작이 떨어져서 아이들이 밤새 추위에 떨고 있습니다. 월라는 시어머니를 바라보았어요.
시어머니는 잠시 망설이다가 고개를 끄덕였습니다. 어려운 이웃을 도와야지요. 마당에서 가져가세요. 정말 고맙습니다. 봄이 오면 꼭 갚겠습니다. 두 번째로 찾아온 건 과부 할머니였어요. 홀로 손자를 기르고 있는 분이었습니다. 대감마님, 제발 장작 좀 나눠주세요. 손자가 열을 내며 앓고 있어요. 월하의 가슴이 아려왔어요. 그럼요. 도와야지요. 가져가세요. 그 중에 눈에 띄는 노인이 있었어요. 남루한 옷차림에 허리가 굽은 할아버지였는데 다른 사람들과 달리 조용히 기다리고 계셨습니다. 할아버지는 혹시 어디서 오셨어요? 마을 끝자락에 혼자 살고 있는 늙은이입니다. 아들이 하나 있긴 한데 한양에서 벼슬을 하고 있어서 장작을 부탁할 수가 없네요. 월라는 그 노인에게도 장작을 나눠주었어요. 노인은 깊이 절을 하며 돌아갔습니다. 며칠 후 월라는 집에 온 사람들을 모아놓고 제안했어요. 여러분, 이렇게 각자 힘든 것보다 서로 도우며 지내면 어떨까요? 무슨 말씀인지요? 장작이 넉넉한 집은 장작을 나누고 장작이 없는 집은 음식이나 옷, 이불을 나누는 거예요. 사람들이 웅성거렸습니다. 하나둘 손을 들기 시작했어요. 하지만 부잣집 김진사가 반대했어요. 아니, 생각해봐요. 우리 집 쓸 땔감도 모자란데 남을 왜 챙겨야 합니까? 맞아요. 이럴 땐 각자 알아서 살아야지요. 하지만 이 추위에 혼자서는 버티기 어렵지 않습니까? 갈등이 커져가던 그때 마을 원님이 나타났어요. 겨울은 이겨내는 것이 아니라 서로 건너는 것이지요. 당장이 고비이니 며칠만이라도 서로 나누어 보지 않겠습니까? 결국 대부분의 사람들이 동의했습니다. 그렇게 시작된 장작 품앗이는 마을을 점점 하나로 묶어주었습니다. 며칠 후 그 노인은 멀끔한 장정과 함께 시댁대문에서 인사를 올렸어요. 그 노인의 아들이 궁궐에서 높은 벼슬을 맡은 관리였던 겁니다. 아버지께서 마을 사람들이 얼마나 잘해주셨는지 알려주셨습니다. 후에 지금 받은 이 은혜, 잊지 않고 도움이 될 만한 일에 돕겠습니다. 겨울이 깊어갈수록 상황은 더욱 어려워졌습니다. 하지만 월라는 포기하지 않았습니다. 이 가지들도 말리면 훌륭한 땔감이 됩니다. 월하가 마을 사람들에게 방법을 알려주자 그녀의 생활력에 모두들 신기해했어요. 아, 이렇게 하면 장작을 훨씬 오래 쓸 수 있겠네요. 월하 마님은 정말 살림꾼이야. 사람들은 월하를 살림꾼 마님이라 부르기 시작했어요. 그러던 어느 날 뜻밖의 손님이 찾아왔어요. 지난 명절에 비단이 없다며 비웃던 큰올케네였습니다. 화려하던 비단옷 대신 누추한 겨울 누비옷을 입고 있었어요. 형님, 실은 도움을 청하러 왔습니다. 장작 좀 나눠주실 수 있을까요? 돈이 있어도 장작을 구할 수가 없네요. 큰올케가 무릎을 꿇으며 애원했습니다. 월라는 재빠르게 마당으로 나가서 장작을 골라왔어요. 정말 고맙습니다. 그때 내가 너무 했지요. 돈이 있어도 못 사는 게 있더군요. 그제야 깨달았어요. 진정한 부는 돈이 아니라 지혜와 인정이라는 걸 말이에요. 마을의 장작 나눔과 품앗이 소식은 점점 퍼져나가 마침내는 한양까지 전해졌어요. 그 소식을 들은 임금이 크게 감동했습니다. 혹독한 추위 속에서도 서로 돕는 마을이 있다니 참으로 아름다운 일이로구나. 신하의 보고에 임금이 고개를 끄덕였어요. 그런 마음씨를 가진 백성들을 두었으니 이 나라가 복이 있구나. 즉시 명을 내리겠다. 그 마을의 곡식과 장작, 면포를 넉넉히 하사하라. 그리고 월하에게는 따로 상을 내리도록 하여라. 며칠 후 관리들이 수레에 가득 물건을 싣고 마을에 도착했어요. 마을 사람들이 모두 나와서 구경했습니다. 임금님께서 하사하신 물건들입니다. 여러분들이 서로 돕는 이야기가 한양까지 전해졌습니다.
사람들의 눈에서 눈물이 흘러내렸어요. 더 놀라운 일이 있었어요. 월아에게 따로 전해진 임금의 말씀이었습니다. 읽으며 월하는 진정한 어진 마음을 가진 사람이다. 이런 백성이 있어 나라가 든든하다. 이건 제가 받을 상이 아닙니다. 마을 사람들이 모두 함께 한 일이에요. 하지만 사람들은 입을 모아 말했습니다. 월하 마님이 없었다면 우리가 어떻게 됐을까? 그때 그 늙은 할아버지의 아들이 다시 찾아온 일이었어요. 심지어 이번에는 더 높은 벼슬로 승진해서 온 거였습니다. 아버지께서 마을 사람들의 은혜를 늘 말씀하십니다. 그래서 제가 임금님께 이 마을 이야기를 올렸습니다. 혹시 임금님이 우리 마을을 알게 되신 게 그렇습니다. 작은 은혜라도 잊지 않는 게 인간의 도리가 아니겠습니까? 그제야 모든 것이 이해됐어요. 노인에게 베푼 작은 친절이 이렇게 큰 복으로 돌아온 거였습니다. 한때 월하를 무시했던 친척들도 모두 찾아와서 사과했습니다. 그때 내가 정말 미안했어. 내 덕에 우리 마을이 모두 살았어. 월라는 그저 부드럽게 웃으며 말했습니다. 불씨는 꺼지면 다시 피우면 되지만 마음의 불씨는 꺼지면 다시 살리기 어려워요. 어느 날 저녁 시어머니께서 월하를 조용히 불러 세우셨습니다. 월아야, 이리 와서 앉아보거라. 시어머니가 깊은 한숨을 쉬셨어요. 월아야, 내가 왜 그렇게 거칠애에 집착했는지 아니? 시어머니의 눈빛이 먼 곳을 바라보고 있었어요. 내가 젊어서 이 집에 시집왔을 때 말이야. 집안 형편이 지금보다 훨씬 어려웠단다. 제대로 된 옷 한 벌 없이 지냈어. 그래서 명절에 친척들이 오면 늘 손가락질을 당했지. 저 집은 왜 저렇게 가난하냐, 장남이 거지 며느리를 얻었다는 말을 귀가 아프도록 들었단다. 월라의 가슴이 아려왔어요. 그래서 나는 마음에 다짐했어. 언젠가는 누구보다 화려하게 차려입고 체면을 세우겠다고. 어머님, 그래서 비단을 그렇게 중요하게 여기셨군요. 그렇지. 하지만 이번 겨울을 겪으면서 깨달았단다. 진짜 소중한 게 뭔지 말이야. 비단옷보다는 따뜻한 방이, 화려한 음식보다는 정성스러운 밥상이 더 귀한 거였어. 그리고 무엇보다 사람을 살리는 마음이 가장 아름다운 거더구나. 어머님, 월아가 시어머니를 꼭 안아드렸어요. 두 사람은 서로를 껴안고 한참을 울었어요. 월아야, 앞으로는 이 집안일을 내 방식대로 해라. 다음 해 겨울이 되자 마을 풍경이 완전히 달라져 있었습니다. 사람들은 미리미리 장작과 곡식을 준비해 두었고 서로 돕는 일이 자연스러운 일상이 되어 있었어요. 어느 날 마을에 새로 시집온 어린 며느리가 월아를 찾아왔어요. 마님, 저 좀 도와주세요. 시어머니께서 장작을 아껴 쓰라고 하시는데 월라는 마당으로 가서 잘 마른 장작을 골라 어린 며느리 손에 쥐어주었습니다. 이건 그냥 뗄감이 아니란다. 사람을 이어주고 마음을 살리는 거란다. 월하의 말에 어린 며느리가 고개를 갸우뚱거렸지만 그 옛날 옛적 한양에서 사흘길 떨어진 작은 마을에 월하라는 새댁이 살고 있었습니다. 시집온 지 채 1년도 안 된 월하는 아직 시댁 살림에 익숙하지 않았지만 부지런하고 마음씨 고운 며느리였습니다. 그해 겨울은 유난히도 매서웠습니다. 큼지막한 눈송이가 쉼없이 내려 산골짜기마다 눈이 무릎까지 쌓였습니다. 사람들은 벌써부터 장작 걱정을 하기 시작했습니다. 바로 그때였습니다. 어느 맑은 아침 시어머니께서 월하를 불러 세우셨습니다. 월아야, 오늘 장에 나가서 비단 한 필 사오너라. 시어머니의 목소리에는 평소보다 단호한 기운이 서려 있었어요. 며칠 뒤면 명절이라 큰올케들이 오는데 집에 내세울 만한 비단이 없구나. 색은 청색으로 고르고 값은 너무 깎지 마라. 그래도 우리가 체면이 있는 집안이니까. 예, 어머님. 다녀오겠습니다. 하지만 월하의 마음 한편으로는 걱정이 앞섰습니다. 어제부터 하늘이 온통 잿빛으로 덮여 있었기 때문입니다.
지난번 장터에서 만난 장작 장수 김서방이 올겨울엔 눈이 많이 올 것 같다고 중얼거렸던 말이 자꾸만 떠올랐습니다. 월라는 비단 값을 품에 단단히 품고 장터로 향했습니다. 찬바람이 볼을 스치며 지나갔지만 시어머니의 첫 심부름을 제대로 해내고 싶은 마음의 걸음은 가벼웠습니다. 그런데 장터에 도착하자마자 이상한 기운을 느꼈어요. 평소보다 사람들이 웅성웅성 모여 있었고 장작 가게 앞에는 긴 줄이 늘어서 있었습니다. 아이고, 이를 어쩌나. 장작값이 하룻밤새 2배로 뛰었다네. 산길이 막힐 것 같다는구먼. 이번 겨울 장작 구하기 하늘의 별 따기가 될 것 같아. 월아의 발걸음이 절로 느려졌어요. 장작 가게 앞으로 가까이 다가가자 장수가 한숨을 푹 쉬며 말하고 있었습니다. 미안하지만 오늘이 마지막일지도 모르겠소. 산에서 내려오는 길이 완전히 막혔어요. 며칠 더 눈이 오면 봄까지도 장작을 구하기 어려울 겁니다. 그 순간 월라의 가슴이 철렁 내려앉았습니다. 그때 눈앞에 어떤 노파가 벌벌 떨며 장작 몇 단을 안고 있는 모습이 보였습니다. 손끝이 시퍼렇게 얼어서 장작을 제대로 잡지도 못하고 계셨죠. 할머님, 괜찮으세요? 월아가 다가가서 물으니 노파가 고개를 들었어요. 눈가의 주름이 깊게 패인 얼굴이었지만 눈빛만은 또렷했습니다. 아가씨, 고맙네. 이렇게 눈이 오면 지옥이 따로 없을 거야. 그런데 이 장작으로는 열흘도 못 버틸 것 같아. 손자 녀석이 아직 어린데? 노파의 목소리가 떨렸어요. 월라는 문득 시댁마당에 쌓인 장작을 떠올렸습니다. 시댁은 곡간도 비고 장작도 하루 이틀 쓸 양밖에 안 남았었죠. 그때 비단가게 주인이 마치 들으라는 듯이 소리쳤습니다. 비단 보러 오세요. 고운 청색 비단, 오늘만 특별히 깎아드립니다. 최고급이에요. 월라는 비단가게와 장작가게를 번갈아 보았어요. 마음속에서 두 개의 목소리가 충돌했습니다. 속마음, 시어머니 심부름을 어길 수는 없어. 비단을 사가야 해 하지만 장작이 없으면 사람이 얼어 죽을 수도 있잖아. 한참을 망설이던 월라가 결심을 굳혔습니다. 비장한 표정으로 장작 가게를 향해 성큼 걸어갔어요. 장수 아저씨, 장작 많이 주세요. 얼마나 드릴까요? 이 돈으로 살 수 있는 만큼 다요. 월라는 비단값을 꺼내 건넸습니다. 장수의 눈이 휘둥그레졌어요. 아가씨, 이 돈이면 저기 앞집에서 비단도 살 수 있을 텐데. 비단은 언제라도 살 수 있지만 장작은 오늘이 마지막이라고 하셨잖아요. 사람 목숨보다 소중한 체면은 없어요. 월라의 목소리는 떨렸지만 단호했습니다. 장수는 고개를 끄덕이며 정성껏 장작을 묶어주었어요. 아니, 이거 다 들고 갈 수 있겠어. 집으로 돌아가는 길, 무거운 장작만큼이나 월하의 마음도 무거웠습니다. 시어머니께서 얼마나 화를 내실지 뻔했거든요. 속마음, 하지만 후회는 되지 않아. 우선 우리가 사는 일이라면 비단보다 100번 낫지? 대문을 열고 들어서자 시어머니께서 마루에 앉아 계셨습니다. 월하가 장작을 잔뜩 들고 오는 모습을 보시더니 얼굴이 싸늘해졌어요. 이게 뭐냐? 어머님, 죄송합니다. 장작을 샀습니다. 비단은 어디 있느냐? 저희 집엔 장작이 더 급해 보여서. 시어머니의 얼굴이 불그락푸르락 변했어요. 체면도 모르는 것이. 올케들이 오는데 무슨 면목으로 맞겠느냐? 어머님, 하지만 이것이 없으면 당장 저희가. 그런 소리 집어치워라. 다 망쳐놨네, 아주. 부끄러워서 어떻게 고개를 든담. 너는 당장 친정으로 돌아가라. 꼴도 보기 싫다. 시어머니의 호통소리가 온 집안을 울렸습니다. 월하는 눈물을 참으며 방으로 들어갔고 창밖으로는 벌써 한방눈이 내리기 시작했습니다. 월하가 친정으로 돌아간 다음 날 새벽, 하늘은 더욱 잿빛으로 변해 있었습니다. 밤새 내린 눈이 무릎까지 쌓였고 바람은 더욱 매서워졌어요.
창문 틈으로 스며드는 찬 기온에 온 집안이 얼어붙을 것 같았습니다. 혼잣말, 아직도 분이 안 풀리네. 그나저나 이 추위가 언제까지 계속될까? 마당에는 월아가 사온 장작이 산더미처럼 쌓여 있었습니다. 어제는 그 장작이 눈에 거슬렸는데 왜인지 오늘 아침에는 저 장작들이 든든해 보였어요. 아궁이에서 타오르는 불꽃이 방 안을 훈훈하게 데워주고 있었거든요. 그런데 바로 그때였습니다. 대문 밖에서 급한 발소리가 들려왔어요. 어머니. 어머니. 시어머니가 문을 열어보니 큰딸 금순이 아이를 품에 꼭 안고 서 있었습니다. 금순의 얼굴은 파랗게 질려 있었고 품속의 아이는 계속해서 울고 있었습니다. 금순아, 이 추운데 왜 나왔느냐? 어머님, 큰일 났어요. 아이가 밤새 추위에 떨며 울어서. 금순의 목소리가 떨렸어요. 아이를 보니 입술이 시퍼렇게 변해 있었습니다. 우리 집 장작이 다 떨어졌어요. 어제 장터에 갔는데 한 단도 구하지 못했습니다. 시어머니의 가슴이 철렁 내려앉았어요. 금순의 시댁은 원래 넉넉한 편이었는데 이런 상황이 될 줄은 꿈에도 몰랐거든요. 그럼 아이는? 이대로는 못 버텨요. 남는 장작 좀 나눠주실 수 없을까요? 금순이 무릎을 꿇으며 애원했습니다. 품속의 아이는 여전히 울고 있었어요. 그 울음소리가 시어머니의 가슴을 찔렀습니다. 시아버지도 금순의 울음에 나와 보았지요. 우리 장작 많지 않소. 얼른 줘서 보냅시다. 그러나 시어머니는 잠시 망설였어요. 이 장작마저 없으면 친척들한테 자랑할 수 있는 게 아무것도 없었거든요. 하지만 손자의 파란 입술을 보자 더 이상 버틸 수가 없었습니다. 마당에 있는 장작을 가져가거라. 정말요? 감사합니다. 어머니. 금순의 눈에서 눈물이 흘러내렸어요. 이만큼이면 며칠은 버틸 수 있을 거다. 이 추운 길에 또 어떻게 돌아가니? 금순이 장작과 아이를 품에 안고 허겁지겁 떠났습니다. 아이의 울음소리가 금순이와 함께 점점 멀어져 갔어요. 시어머니는 혼자 마당에 서서 장작더미를 바라보았습니다. 문득 월하의 말이 떠올랐어요. 회상, 사람 목숨보다 소중한 체면은 없습니다. 그 순간 가슴 한편이 뜨끔했습니다. 그렇게 하루가 지나고 이틀이 지났어요. 폭설은 그칠 기미가 없었고 추위는 더욱 매서워졌습니다. 마을 곳곳에서 장작을 구하지 못한 집들의 신음소리가 들려왔어요. 그런데 금순이네와 시댁은 달랐습니다. 월아가 미리 사둔 장작더미 덕분에 방안이 따뜻했고 금순이의 아이도 건강을 되찾았어요. 금순이는 장작이 떨어질 때면 득달같이 찾아왔습니다. 어머니, 어떻게 이렇게 지혜롭게 앞을 내다보셨어요? 금순이 어머니의 손을 잡고 물었지요. 아니다. 이건 월아가 한 일이야? 시어머니의 목소리가 작아졌어요. 월아가 비단값으로 장작을 사오지 않았다면 우리도 금순이 너를 도울 수 없었을 거다. 그제야 시어머니는 깨달았습니다. 월아의 선택이 얼마나 지혜로웠는지를 말이에요. 사흘째 되는 날 아침, 시어머니는 결심했습니다. 아들과 함께 두꺼운 옷을 입고 사돈댁으로 향했어요. 눈길을 헤치며 걷는 발걸음이 무거웠지만 마음은 한결 가벼웠습니다. 사돈댁에 도착하니 월아가 마루에 앉아 바느질을 하고 있었어요. 시어머니를 보자 깜짝 놀라며 일어났습니다. 어머님. 이런 눈길에 어떻게 이렇게 오셨어요? 월하야. 그리고 사돈, 안녕하셨습니까? 제 생각이 짧았습니다. 시어머니의 목소리가 떨렸어요. 그리고는 월아를 바라봤어요. 월하야, 내가 산장작으로 금순이랑 손주 목숨을 구했구나. 비단보다 훨씬 귀한 일을 했어. 월라의 눈에서 눈물이 글썽였습니다. 어서 집으로 돌아가자. 사람 살리는 며느리를 둔 게 이 집안의 복이야. 사돈, 정말 죄송합니다. 그렇게 세 사람은 함께 집으로 돌아왔어요.
눈길은 여전히 험했지만 마음만은 따뜻했습니다. 집에 도착하자 금순이가 아이와 함께 기다리고 있었어요. 아이의 볼이 다시 발갛게 돌아와 있었습니다. 사람 살리는 일이라면 비단보다 100번 낫지, 암. 시어머니가 월하의 손을 꼭 잡으며 말했어요. 그날 밤, 온 집안이 따뜻한 불빛으로 가득했습니다. 명절이 다가올수록 더 거센 눈이 휘몰아쳤지만 시댁만큼은 분주해졌습니다. 월하는 새벽부터 명절 준비에 여념이 없었어요. 월하야, 친척들이 곧 올 텐데 음식 준비는 다 됐느냐? 지난번 장작 일로 깨달음은 컸지만 친척들 앞에서는 여전히 체면이 걱정되셨거든요. 예, 어머님. 달게장도 끓이고 전도 부쳤습니다. 오후가 되자 큰 올케와 작은 올케네가 나란히 들어섰어요. 두 사람 모두 화려한 비단옷을 차려입고 있었습니다. 형님, 안녕하셨습니까? 큰 올케가 월하를 위아래로 훑어보더니 입꼬리를 살짝 올리며 인사했지요. 그런데 큰 집은 아직도 이렇게 수수하게 지내시는군요. 비단 하나 없이 손님을 맞으시다니. 그러게 말이에요. 시어머니의 얼굴이 굳어졌습니다. 자, 들어와서 앉게나. 방이 따뜻하네. 방 안으로 들어서자 온돌 덕분에 포근한 기운이 감돌았습니다. 보통 음식은 하인들 시켜서 하지 않나요? 제일 큰 집이 이렇게 힘을 못 써서야. 월라는 묵묵히 상을 차렸습니다. 김이 모락모락 나는 달게장과 바삭하게 부친 전들이 정갈하게 놓였어요. 와, 이 냄새 좀 보세요. 큰 올케가 달게장을 한 모금 떠먹더니 표정이 살짝 변했습니다. 어머, 맛이 생각보다 정말 맛있네요. 그러네요. 솜씨가 정말 좋으세요. 바로 그때였습니다. 창밖으로 굵은 눈발이 흩날리기 시작했어요. 눈은 점점 거세졌습니다. 어머나, 눈이 또 오네. 이러다가 가는 길이 막히는 거 아닌가 몰라. 시간이 지날수록 눈은 더욱 거세게 내렸고 완전한 눈보라가 몰아쳤습니다. 오늘 밤은 따뜻하게 여기서 자고 가게. 월하야, 이불 준비해라. 예, 어머님. 월하가 마당으로 나가자 올케들이 수군거렸어요. 오늘 밤 추워서 못 자는 거 아닌가 몰라. 하지만 잠시 후 월하가 장작을 한아름 안고 들어오는 모습을 보고는 놀랐어요. 마당 한편에 장작이 산더미처럼 쌓여 있었거든요. 어머, 형님 댁은 장작이 정말 많네요. 요즘 같은 때에 저렇게 많은 장작을 어떻게 구했지요? 시어머니가 처음으로 올케들 앞에서 뿌듯한 표정을 지었습니다. 며칠이 지나도 폭설은 그칠 기미를 보이지 않았습니다. 산길은 완전히 끊어졌고 마을로 들어오는 모든 길이 막혔어요. 그러자 마을 사람들이 하나둘 시댁 대문을 두드리기 시작했어요. 첫 번째로 찾아온 건 마을 이장이었습니다. 마님, 죄송합니다만 장작을 좀 나눠주실 수 있겠습니까? 장작 장수한테 물어보니 그때 이 집 며느님이 장작을 비단 값만큼 사갔다고 하던데요. 우리 집 장작이 떨어져서 아이들이 밤새 추위에 떨고 있습니다. 월라는 시어머니를 바라보았어요. 시어머니는 잠시 망설이다가 고개를 끄덕였습니다. 어려운 이웃을 도와야지요. 마당에서 가져가세요. 정말 고맙습니다. 봄이 오면 꼭 갚겠습니다. 두 번째로 찾아온 건 과부 할머니였어요. 홀로 손자를 기르고 있는 분이었습니다. 대감마님, 제발 장작 좀 나눠주세요. 손자가 열을 내며 앓고 있어요. 월하의 가슴이 아려왔어요. 그럼요. 도와야지요. 가져가세요. 그 중에 눈에 띄는 노인이 있었어요. 남루한 옷차림에 허리가 굽은 할아버지였는데 다른 사람들과 달리 조용히 기다리고 계셨습니다. 할아버지는 혹시 어디서 오셨어요? 마을 끝자락에 혼자 살고 있는 늙은이입니다. 아들이 하나 있긴 한데 한양에서 벼슬을 하고 있어서 장작을 부탁할 수가 없네요. 월라는 그 노인에게도 장작을 나눠주었어요. 노인은 깊이 절을 하며 돌아갔습니다. 며칠 후
월라는 집에 온 사람들을 모아놓고 제안했어요. 여러분, 이렇게 각자 힘든 것보다 서로 도우며 지내면 어떨까요? 무슨 말씀인지요? 장작이 넉넉한 집은 장작을 나누고, 장작이 없는 집은 음식이나 옷, 이불을 나누는 거예요. 사람들이 웅성거렸습니다. 하나둘 손을 들기 시작했어요. 하지만 부잣집 김진사가 반대했어요. 아니, 생각해봐요. 우리 집 쓸 땔감도 모자란데 남을 왜 챙겨야 합니까? 맞아요. 이럴 땐 각자 알아서 살아야지요. 하지만 이 추위에 혼자서는 버티기 어렵지 않습니까? 갈등이 커져가던 그때 마을 원님이 나타났어요. 겨울은 이겨내는 것이 아니라 서로 건너는 것이지요. 당장이 고비이니 며칠만이라도 서로 나누어 보지 않겠습니까? 결국 대부분의 사람들이 동의했습니다. 그렇게 시작된 장작 품앗이는 마을을 점점 하나로 묶어주었습니다. 며칠 후, 그 노인은 멀끔한 장정과 함께 시댁대문에서 인사를 올렸어요. 그 노인의 아들이 궁궐에서 높은 벼슬을 맡은 관리였던 겁니다. 아버지께서 마을 사람들이 얼마나 잘해주셨는지 알려주셨습니다. 후에 지금 받은 이 은혜, 잊지 않고 도움이 될 만한 일에 돕겠습니다. 겨울이 깊어갈수록 상황은 더욱 어려워졌습니다. 하지만 월라는 포기하지 않았습니다. 이 가지들도 말리면 훌륭한 땔감이 됩니다. 월라가 마을 사람들에게 방법을 알려주자 그녀의 생활력에 모두들 신기해했어요. 아, 이렇게 하면 장작을 훨씬 오래 쓸 수 있겠네요. 월라 마님은 정말 살림꾼이야. 사람들은 월라를 살림꾼 마님이라 부르기 시작했어요. 그러던 어느 날 뜻밖의 손님이 찾아왔어요. 지난 명절에 비단이 없다며 비웃던 큰올케네였습니다. 화려하던 비단옷 대신 누추한 겨울 누비옷을 입고 있었어요. 형님, 실은 도움을 청하러 왔습니다. 장작 좀 나눠주실 수 있을까요? 돈이 있어도 장작을 구할 수가 없네요. 큰올케가 무릎을 꿇으며 애원했습니다. 월라는 재빠르게 마당으로 나가서 장작을 골라왔어요. 정말 고맙습니다. 그때 내가 너무 했지요. 돈이 있어도 못 사는 게 있더군요. 그제야 깨달았어요. 진정한 부는 돈이 아니라 지혜와 인정이라는 걸 말이에요. 마을의 장작 나눔과 품앗이 소식은 점점 퍼져나가 마침내는 한양까지 전해졌어요. 그 소식을 들은 임금이 크게 감동했습니다. 혹독한 추위 속에서도 서로 돕는 마을이 있다니 참으로 아름다운 일이로구나. 신하의 보고에 임금이 고개를 끄덕였어요. 그런 마음씨를 가진 백성들을 두었으니 이 나라가 복이 있구나. 즉시 명을 내리겠다. 그 마을의 곡식과 장작, 면포를 넉넉히 하사하라. 그리고 월라에게는 따로 상을 내리도록 하여라. 며칠 후 관리들이 수레에 가득 물건을 싣고 마을에 도착했어요. 마을 사람들이 모두 나와서 구경했습니다. 임금님께서 하사하신 물건들입니다. 여러분들이 서로 돕는 이야기가 한양까지 전해졌습니다. 사람들의 눈에서 눈물이 흘러내렸어요. 더 놀라운 일이 있었어요. 월라에게 따로 전해진 임금의 말씀이었습니다. 읽으며 월라는 진정한 어진 마음을 가진 사람이다. 이런 백성이 있어 나라가 든든하다. 이건 제가 받을 상이 아닙니다. 마을 사람들이 모두 함께 한 일이에요. 하지만 사람들은 입을 모아 말했습니다. 월라 마님이 없었다면 우리가 어떻게 됐을까? 그때 그 늙은 할아버지의 아들이 다시 찾아온 일이었어요. 심지어 이번에는 더 높은 벼슬로 승진해서 온 거였습니다. 아버지께서 마을 사람들의 은혜를 늘 말씀하십니다. 그래서 제가 임금님께 이 마을 이야기를 올렸습니다. 혹시 임금님이 우리 마을을 알게 되신 게 그렇습니다. 작은 은혜라도 잊지 않는 게 인간의 도리가 아니겠습니까? 그제야 모든 것이 이해됐어요. 노인에게 베푼 작은 친절이 이렇게 큰 복으로 돌아온 거였습니다.
한때 월화를 무시했던 친척들도 모두 찾아와서 사과했습니다. 그때 내가 정말 미안했어. 내 덕에 우리 마을이 모두 살았어. 월라는 그저 부드럽게 웃으며 말했습니다. 불씨는 꺼지면 다시 피우면 되지만 마음의 불씨는 꺼지면 다시 살리기 어려워요. 어느 날 저녁, 시어머니께서 월화를 조용히 불러 세우셨습니다. 월아야, 이리 와서 앉아보거라. 시어머니가 깊은 한숨을 쉬셨어요. 월아야, 내가 왜 그렇게 거칠애에 집착했는지 아니? 시어머니의 눈빛이 먼 곳을 바라보고 있었어요. 내가 젊어서 이 집에 시집왔을 때 말이야. 집안 형편이 지금보다 훨씬 어려웠단다. 제대로 된 옷 한 벌 없이 지냈어. 그래서 명절에 친척들이 오면 늘 손가락질을 당했지. 저 집은 왜 저렇게 가난하냐, 장남이 거지 며느리를 얻었다는 말을 귀가 아프도록 들었단다. 월라의 가슴이 아려왔어요. 그래서 나는 마음에 다짐했어. 언젠가는 누구보다 화려하게 차려입고 체면을 세우겠다고. 어머님, 그래서 비단을 그렇게 중요하게 여기셨군요. 그렇지. 하지만 이번 겨울을 겪으면서 깨달았단다. 진짜 소중한 게 뭔지 말이야. 비단옷보다는 따뜻한 방이, 화려한 음식보다는 정성스러운 밥상이 더 귀한 거였어. 그리고 무엇보다 사람을 살리는 마음이 가장 아름다운 거더구나. 어머님, 월화가 시어머니를 꼭 안아드렸어요. 두 사람은 서로를 껴안고 한참을 울었어요. 월아야, 앞으로는 이 집안일을 내 방식대로 해라. 다음 해 겨울이 되자 마을 풍경이 완전히 달라져 있었습니다. 사람들은 미리미리 장작과 곡식을 준비해 두었고 서로 돕는 일이 자연스러운 일상이 되어 있었어요. 어느 날 마을에 새로 시집온 어린 며느리가 월화를 찾아왔어요. 마님, 저 좀 도와주세요. 시어머니께서 장작을 아껴 쓰라고 하시는데. 월라는 마당으로 가서 잘 마른 장작을 골라 어린 며느리 손에 쥐어주었습니다. 이건 그냥 뗄감이 아니란다. 사람을 이어주고 마음을 살리는 거란다. 월하의 말에 어린 며느리가 고개를 갸우뚱거렸지만 그 옛날 옛적 한양에서 사흘길 떨어진 작은 마을에 월하라는 새댁이 살고 있었습니다. 시집온 지 채 1년도 안 된 월하는 아직 시댁 살림에 익숙하지 않았지만 부지런하고 마음씨 고운 며느리였습니다. 그해 겨울은 유난히도 매서웠습니다. 큼지막한 눈송이가 쉼없이 내려 산골짜기마다 눈이 무릎까지 쌓였습니다. 사람들은 벌써부터 장작 걱정을 하기 시작했습니다. 바로 그때였습니다. 어느 맑은 아침 시어머니께서 월하를 불러 세우셨습니다. 월아야, 오늘 장에 나가서 비단 한 필 사오너라. 시어머니의 목소리에는 평소보다 단호한 기운이 서려 있었어요. 며칠 뒤면 명절이라 큰올케들이 오는데 집에 내세울 만한 비단이 없구나. 색은 청색으로 고르고 값은 너무 깎지 마라. 그래도 우리가 체면이 있는 집안이니까. 예, 어머님. 다녀오겠습니다. 하지만 월하의 마음 한편으로는 걱정이 앞섰습니다. 어제부터 하늘이 온통 잿빛으로 덮여 있었기 때문입니다. 지난번 장터에서 만난 장작 장수 김서방이 올겨울엔 눈이 많이 올 것 같다고 중얼거렸던 말이 자꾸만 떠올랐습니다. 월라는 비단 값을 품에 단단히 품고 장터로 향했습니다. 찬바람이 볼을 스치며 지나갔지만 시어머니의 첫 심부름을 제대로 해내고 싶은 마음의 걸음은 가벼웠습니다. 그런데 장터에 도착하자마자 이상한 기운을 느꼈어요. 평소보다 사람들이 웅성웅성 모여 있었고 장작 가게 앞에는 긴 줄이 늘어서 있었습니다. 아이고, 이를 어쩌나. 장작값이 하룻밤새 2배로 뛰었다네. 산길이 막힐 것 같다는구먼. 이번 겨울 장작 구하기 하늘의 별 따기가 될 것 같아. 월하의 발걸음이 절로 느려졌어요. 장작 가게 앞으로 가까이 다가가자 장수가 한숨을 푹 쉬며 말하고 있었습니다. 미안하지만 오늘이 마지막일지도 모르겠소. 산에서 내려오는 길이 완전히 막혔어요. 며칠 더 눈이 오면 봄까지도 장작을 구하기 어려울 겁니다.
그 순간 월라의 가슴이 철렁 내려앉았습니다. 그때 눈앞에 어떤 노파가 벌벌 떨며 장작 몇 단을 안고 있는 모습이 보였습니다. 손끝이 시퍼렇게 얼어서 장작을 제대로 잡지도 못하고 계셨죠. 할머님, 괜찮으세요? 월라가 다가가서 물으니 노파가 고개를 들었어요. 눈가의 주름이 깊게 패인 얼굴이었지만 눈빛만은 또렷했습니다. 아가씨, 고맙네. 이렇게 눈이 오면 지옥이 따로 없을 거야. 그런데 이 장작으로는 열흘도 못 버틸 것 같아. 손자 녀석이 아직 어린데? 노파의 목소리가 떨렸어요. 월라는 문득 시댁마당에 쌓인 장작을 떠올렸습니다. 시댁은 곡간도 비고 장작도 하루 이틀 쓸 양밖에 안 남았었죠. 그때 비단가게 주인이 마치 들으라는 듯이 소리쳤습니다. 비단 보러 오세요. 고운 청색 비단, 오늘만 특별히 깎아드립니다. 최고급이에요. 월라는 비단가게와 장작가게를 번갈아 보았어요. 마음속에서 두 개의 목소리가 충돌했습니다. 속마음, 시어머니 심부름을 어길 수는 없어. 비단을 사가야 해 하지만 장작이 없으면 사람이 얼어 죽을 수도 있잖아. 한참을 망설이던 월라가 결심을 굳혔습니다. 비장한 표정으로 장작 가게를 향해 성큼 걸어갔어요. 장수 아저씨, 장작 많이 주세요. 얼마나 드릴까요? 이 돈으로 살 수 있는 만큼 다요. 월라는 비단값을 꺼내 건넸습니다. 장수의 눈이 휘둥그레졌어요. 아가씨, 이 돈이면 저기 앞집에서 비단도 살 수 있을 텐데. 비단은 언제라도 살 수 있지만 장작은 오늘이 마지막이라고 하셨잖아요. 사람 목숨보다 소중한 체면은 없어요. 월라의 목소리는 떨렸지만 단호했습니다. 장수는 고개를 끄덕이며 정성껏 장작을 묶어주었어요. 아니, 이거 다 들고 갈 수 있겠어. 집으로 돌아가는 길, 무거운 장작만큼이나 월하의 마음도 무거웠습니다. 시어머니께서 얼마나 화를 내실지 뻔했거든요. 속마음, 하지만 후회는 되지 않아. 우선 우리가 사는 일이라면 비단보다 100번 낫지? 대문을 열고 들어서자 시어머니께서 마루에 앉아 계셨습니다. 월하가 장작을 잔뜩 들고 오는 모습을 보시더니 얼굴이 싸늘해졌어요. 이게 뭐냐? 어머님, 죄송합니다. 장작을 샀습니다. 비단은 어디 있느냐? 저희 집엔 장작이 더 급해 보여서. 시어머니의 얼굴이 불그락푸르락 변했어요. 체면도 모르는 것이. 올케들이 오는데 무슨 면목으로 맞겠느냐? 어머님, 하지만 이것이 없으면 당장 저희가. 그런 소리 집어치워라. 다 망쳐놨네, 아주. 부끄러워서 어떻게 고개를 든담. 너는 당장 친정으로 돌아가라. 꼴도 보기 싫다. 시어머니의 호통소리가 온 집안을 울렸습니다. 월하는 눈물을 참으며 방으로 들어갔고 창밖으로는 벌써 한방눈이 내리기 시작했습니다. 월하가 친정으로 돌아간 다음 날 새벽, 하늘은 더욱 잿빛으로 변해 있었습니다. 밤새 내린 눈이 무릎까지 쌓였고 바람은 더욱 매서워졌어요. 창문 틈으로 스며드는 찬 기운에 온 집안이 얼어붙을 것 같았습니다. 혼잣말, 아직도 분이 안 풀리네. 그나저나 이 추위가 언제까지 계속될까? 마당에는 월하가 사온 장작이 산더미처럼 쌓여 있었습니다. 어제는 그 장작이 눈에 거슬렸는데 왜인지 오늘 아침에는 저 장작들이 든든해 보였어요. 아궁이에서 타오르는 불꽃이 방안을 훈훈하게 데워주고 있었거든요. 그런데 바로 그때였습니다. 대문 밖에서 급한 발소리가 들려왔어요. 어머니. 어머니. 시어머니가 문을 열어보니 큰딸 금순이 아이를 품에 꼭 안고 서 있었습니다. 금순의 얼굴은 파랗게 질려 있었고 품속의 아이는 계속해서 울고 있었습니다. 금순아, 이 추운데 왜 나왔느냐? 어머님, 큰일 났어요. 아이가 밤새 추위에 떨며 울어서. 금순의 목소리가 떨렸어요. 아이를 보니 입술이 시퍼렇게 변해 있었습니다. 우리 집 장작이 다 떨어졌어요.
어제 장터에 갔는데 한 단도 구하지 못했습니다. 시어머니의 가슴이 철렁 내려앉았어요. 금순의 시댁은 원래 넉넉한 편이었는데 이런 상황이 될 줄은 꿈에도 몰랐거든요. 그럼 아이는? 이대로는 못 버텨요. 남는 장작 좀 나눠주실 수 없을까요? 금순이 무릎을 꿇으며 애원했습니다. 품속의 아이는 여전히 울고 있었어요. 그 울음소리가 시어머니의 가슴을 찔렀습니다. 시아버지도 금순의 울음에 나와 보았지요. 우리 장작 많지 않소. 얼른 줘서 보냅시다. 그러나 시어머니는 잠시 망설였어요. 이 장작마저 없으면 친척들한테 자랑할 수 있는 게 아무것도 없었거든요. 하지만 손자의 파란 입술을 보자 더 이상 버틸 수가 없었습니다. 마당에 있는 장작을 가져가거라. 정말요? 감사합니다. 어머니. 금순의 눈에서 눈물이 흘러내렸어요. 이만큼이면 며칠은 버틸 수 있을 거다. 이 추운 길에 또 어떻게 돌아가니? 금순이 장작과 아이를 품에 안고 허겁지겁 떠났습니다. 아이의 울음소리가 금순이와 함께 점점 멀어져 갔어요. 시어머니는 혼자 마당에 서서 장작더미를 바라보았습니다. 문득 월하의 말이 떠올랐어요. 회상, 사람 목숨보다 소중한 체면은 없습니다. 그 순간 가슴 한편이 뜨끔했습니다. 그렇게 하루가 지나고 이틀이 지났어요. 폭설은 그칠 기미가 없었고 추위는 더욱 매서워졌습니다. 마을 곳곳에서 장작을 구하지 못한 집들의 신음소리가 들려왔어요. 그런데 금순이네와 시댁은 달랐습니다. 월하가 미리 사둔 장작더미 덕분에 방안이 따뜻했고 금순이의 아이도 건강을 되찾았어요. 금순이는 장작이 떨어질 때면 득달같이 찾아왔습니다. 어머니, 어떻게 이렇게 지혜롭게 앞을 내다보셨어요? 금순이 어머니의 손을 잡고 물었지요. 아니다. 이건 월하가 한 일이야? 시어머니의 목소리가 작아졌어요. 월하가 비단값으로 장작을 사오지 않았다면 우리도 금순이 너를 도울 수 없었을 거다. 그제야 시어머니는 깨달았습니다. 월하의 선택이 얼마나 지혜로웠는지를 말이에요. 사흘째 되는 날 아침, 시어머니는 결심했습니다. 아들과 함께 두꺼운 옷을 입고 사돈댁으로 향했어요. 눈길을 헤치며 걷는 발걸음이 무거웠지만 마음은 한결 가벼웠습니다. 사돈댁에 도착하니 월하가 마루에 앉아 바느질을 하고 있었어요. 시어머니를 보자 깜짝 놀라며 일어났습니다. 어머님. 이런 눈길에 어떻게 이렇게 오셨어요? 월하야. 그리고 사돈, 안녕하셨습니까? 제 생각이 짧았습니다. 시어머니의 목소리가 떨렸어요. 그리고는 월하를 바라봤어요. 월하야, 내가 산장작으로 금순이랑 손주 목숨을 구했구나. 비단보다 훨씬 귀한 일을 했어. 월라의 눈에서 눈물이 글썽였습니다. 어서 집으로 돌아가자. 사람 살리는 며느리를 둔 게 이 집안의 복이야. 사돈, 정말 죄송합니다. 그렇게 세 사람은 함께 집으로 돌아왔어요. 눈길은 여전히 험했지만 마음만은 따뜻했습니다. 집에 도착하자 금순이가 아이와 함께 기다리고 있었어요. 아이의 볼이 다시 발갛게 돌아와 있었습니다. 사람 살리는 일이라면 비단보다 100번 낫지, 암. 시어머니가 월하의 손을 꼭 잡으며 말했어요. 그날 밤, 온 집안이 따뜻한 불빛으로 가득했습니다. 명절이 다가올수록 더 거센 눈이 휘몰아쳤지만 시댁만큼은 분주해졌습니다. 월하는 새벽부터 명절 준비에 여념이 없었어요. 월하야, 친척들이 곧 올 텐데 음식 준비는 다 됐느냐? 지난번 장작 일로 깨달음은 컸지만 친척들 앞에서는 여전히 체면이 걱정되셨거든요. 예, 어머님. 달게장도 끓이고 전도 부쳤습니다. 오후가 되자 큰 올케와 작은 올케네가 나란히 들어섰어요. 두 사람 모두 화려한 비단옷을 차려입고 있었습니다. 형님, 안녕하셨습니까? 큰 올케가 월하를 위아래로 훑어보더니 입꼬리를 살짝 올리며 인사했지요.
그런데 큰 집은 아직도 이렇게 수수하게 지내시는군요. 비단 하나 없이 손님을 맞으시다니. 그러게 말이에요. 시어머니의 얼굴이 굳어졌습니다. 자, 들어와서 앉게나.